산마루로 넘어갔습니다. 또 예시는 이렇게 말을 했다 그러죠. 해가 산마루에 떠올라도 해가 산마루에 저물어도 내게 두고는 누구 때문에 그럴까요? 당신 때문에 그렇습니다. 라고 김소월님이 얘기를 했었는데요. 오늘 이 음악회는 누구를 위한 음악회일까요? 우리를 위한 음악회입니다. 자, 두 번째 게스트, 특별 게스트입니다. 박용균님 준비하고 계시죠? 네, 큰 박수로 맞이하겠습니다. 인사드리겠습니다. 방금 특별 게스트라고 했는데 사실 은 특별 게스트가 아니고요. 요 앞에 여기가 지금 성당 일이에요. 추구 성당 일인데 저 앞에 보이는 요 산자락에 한 300고지 정도 되는데 거기 전원마을이 형성되어 있습니다. 저는 인천에서 한 35년 동안 공직에 있다가 퇴직하고 여기 내려와서 지금 자리 잡은 지 한 5년 됐거든요. 저 보이는 이 마을도 제가 내려와서 솔향마을이라고 마을 주민들과 함께 공모를 해가지고 이름을 지어서 지금 마을 명도 이렇게 표지석도 붙여놨습니다. 근데 여기 같은 성당 일이기 때문에 제가 거기 촌장을 맡고 있는데 오늘 이렇게 사실 정영숙 그 관장님이 여기 먼저 오셨어요. 먼저 오시고 저는 뒤에 왔는데 와서 보니까 또 같은 계통에 또 있었고 그래서 인연이 돼서 제가 여기 촌장을 하고 있기 때문에 오늘 같이 음악을 하시는 분들하고 제가 어울려서 같이 음악을 할 수는 없는 상황이고 그냥 촌사람은 이렇게 노래를 또 이렇게 부르고 한다라고 하는 것도 이렇게 보여드리고 제가 잘 못해도 응원의 박수를 보내주시면 그걸 대신하겠습니다. 노래는 요즘 가을에 어울릴 수 있는 그 숨어오는 바람소리라는 노래를 제가 배운 지가 지금 얼마 안 됐어요. 그래서 아마 혹시 삑사리가 날지도 모르고 그렇더라도 그냥 너그럽게 연주해 주시기 바랍니다.